เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพนับถือท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี อรุณสวัสดิ์ ญาติโยมสาธุชนตังหลาย ทุกผู้ทุกคน ต้านจะอยู่แห่งหนตำบลใด จะทำงานทำก๋านอันใดอยู่ ก็ขอส่งความปรารถนาดี อำนวยอวยชัยหื้อต้านตังหลาย ลุกมาเมื่อเจ๊า ล้างจิตล้างใจ๋ โดยน้ำแห่งพระสัทธรรม ล้างหน้าล้างต๋า ล้างเนื้อล้างตั๋ว ล้างก๋าย โดยน้ำใสสะอาดบริสุทธิ์ ส่วนใดก็ต๋ามตี้มันสกปรก ก็เอาน้ำสำหรับล้างในส่วนนั้นล้างลงไป ล้างทุกวันทุกวัน เหมือนกับเฮาล้างหน้า เฮาล้างหน้าล้างตึงวัน บางเตื้อก็วันนึ่งล้างหลายครั้งหลายหน ใจ๋ของคนเฮาก็อย่างเดียวกั๋น ใจ๋ของคนเฮา มันจ๋ำเป๋นต้องล้าง เพราะมันแปดเปื้อน โดยสิ่งสกปรกต่างๆ สิ่งตี้จะแปดเปื้อนดวงจิตดวงใจ๋ของเฮาก็ มันเข้ามาต๋ามช่องทางต่างๆ นะ ความสกปรกทางก๋ายเนี่ยมันยังเข้ามาได้ทางเดียว เข้ามาต๋ามหมู่เนื้อหมู่ตั๋วเนาะ แปดหน้าแปดต๋า แปดเนื้อแปดตั๋ว อันนี้เป๋นฝุ่นละอองก็ดี จะเป๋นสิ่งตี้เฮาเอามาแปดมาติดก็ดี อันนี้เข้ามาแปดเปื้อนได้ อาจจะแปดเปื้อนเสื้อผ้าเข้ามาเถิงเนื้อเถิงตั๋ว สิ่งแปดเปื้อนบางอย่างก็หื้อโต้ษอย่างรุนแรง เถิงกับทำหื้อเสียชีวิตไปก็มี สิ่งแปดเปื้อนบางอย่างเข้ามาแปดเปื้อนในร่างก๋ายของเฮา ก็เพียงแต่ทำหื้อมันดูน่ารำคาญ ผ่อแล้วมันบ่ค่อยจะงามสักเต้าใด นี่คือสิ่งแปดเปื้อนภายนอกเนาะ อย่างตึงมื้อตึงวันนี่เฮาพยายามหลบหลีกสิ่งแปดเปื้อนตังหลาย ทำต๋ามกติกาตี้เปิ้นได้บอกได้แนะนำเอาไว้ ปิดจมูก โดยปิดปู๋จมูก ปิดปาก โดยผ้าแมส หน้ากากอนามัย ไปไหนมาไหน จะทำอะไร จะหยิบจะจับ อันใดก็ต้อง ทำแล้วก็ต้องล้างมือ ล้างมือ ล้างโดยน้ำเจล บ่มีเจลล้างกับหยังตุ๊ลุง บ่ล้างสบู่นั่นแหละ ล้างสบู่ ล้างเจล ล้างแอลกอฮอล์ ล้าง สบู่ก็มี เจลก็มี อะใดตุ๊ลุง ซันไลต์ก็ยกของมัน ล้างถ้วยก็ได้ ล้างมือก็ได้ ล้างทำความสะอาด สิ่งนี้สกปรกเข้ามาทางก๋าย ถ้ามันติดไปมันก็ไปแปดเปื้อนส่วนอื่นๆ อันนี้เชื้อโรคนะ ผ่อบ่หัน ตั๋วมันน้อยหมอกใดเชื้อโรคตั๋วนี้ ได้ยินเขาว่านะ จ๋ำผิดจ๋ำถูกขอสุมาอภัยเน่อ ตั๋วมันน้อยหมอกใด มันน้อย น้อย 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 น้อยหมอกใดตุ๊ลุง เปิ้นว่า เปิ้นว่านะ เอาป๋ายเข็มตังด้านตี้มันแหลมๆ คมๆ นั่นน่ะ แตงเข้าไปจึ๊บเนี่ย ตี้ป๋ายเข็มแตงนั่นน่ะ เชื้อโรคตั๋วนั้น ต๋ายไป 1 ล้านตั๋ววะ มันน้อยหมอกใดอ่ะ ก้าตี้ป๋ายเข็มแตงนั่นนะ บ่ได้เอาตังมุ่มๆ แตงนะ เอาตังแหลมๆ นั่นน่ะ แตงลงไปจึ๊บเนี่ย เชื้อโรคไวรัสตั๋วนี้ต๋ายไป 1 ล้านตั๋ว อันนี้จ๋ำผิดจ๋ำถูกก็ต้องขออภัย เปิ้นแสดงหื้อหันว่ามันน้อย ช่วงระยะป๋ายเข็มเนี่ยสามารถอยู่ได้เป๋นล้านตั๋วเนี่ย โอ้ บ่ใจ้ใหญ่สักกำอะ เปิงเฮาไปหันเนาะ เปิงเฮาบ่หัน สัมผัสบ่ได้ สัมผัสได้แต่บ่ฮู้สึกว่ามันมีกับบ่มีเนาะ แต่ตี้แน่ๆ นั้นก็คือว่าเมื่อมันเข้ามาแล้วมันมีบทบาท โอ้ เยียะหื้อร่างก๋าย เยียะหื้อมีอะหยังส่วนต่างๆ ของร่างก๋ายของเฮานี่ สูญเสียก๋านทรงตั๋วไปเลย นี่ สูญเสียก๋านทรงตั๋วไปเลย ก๋านหายใจ๋ก็ดี ก๋านกิ๋นก็ดี ก๋านผ่อก๋านหยัง บ่เหมือนเก่าเหมือนเดิมไปแหมแล้วเนาะ ถ้ามันเข้ามาแล้ว นี่อู้เถิงว่า ล้างตั๋วโดยน้ำใส ล้างมือล้างเท้าหื้อสะอาด ล้างปากล้างคอ หลังจากได้ไปกิ๋นอะหยังมาแล้ว อันนี้ล้างภายนอก ล้างภายนอก สิ่งตี้เข้ามาทำหื้อร่างก๋ายสกปรก มันมาได้ทางเดียว คือทางนอก ทางก๋านสัมผัส หรือว่าเอามาแปดมาเปื้อน แต่สิ่งตี้ทำหื้อใจ๋สกปรก มันเข้ามาได้หลายทาง เข้าได้หลายทาง หกทางด้วยกั๋น ญาติโยมตังหลาย โอ้ สิ่งตี้ทำหื้อใจ๋สกปรกนี่นะ นึ่ง มันเข้ามาตางต๋า ต้องหมั่นล้างต๋า ก๋านล้างต๋าก็คือเอาหยังไปล้าง ล้างต๋านี่ บ่ใจ้ใจ๊น้ำยาล้างต๋าแบบธรรมดาตี้เปิ้นนั่น ตี้เปิ้นเอาใส่ก๊อกแล้วควบเข้าไปนั่นน่ะ อันนั้นล้างต๋าภายนอก เหมือนกับน้ำใสล้างหน้า แต่ทีนี้ล้างต๋าภายในนี่ ล้างต๋าภายในตี้มันจะเข้าไปเถิงใจ๋เนี่ย นี่ต้องล้างด้วยสติ ล้างด้วยธรรมะเนาะ เปิ้นว่าธรรมะล้างใจ๋ ล้างด้วยสติ เกิดเกิ่งเอาไว้ก่อน เกิดเกิ่งเอาไว้ เมื่อเกิดเกิ่งแล้วไว้แล้ว มันยังสล่ำเข้าไปได้อยู่ ทีนี้ล้างด้วยสมาธิ เมื่อฮู้แล้วก็ล้างด้วยสัมปชัญญะ สัมปชัญญะ ความฮู้สึกตั๋ว ก็คือต้องใจ๊สมาธิ คอยก๋ำจัด คอยก๋ำจัดสิ่งตี้มันเข้ามาตางต๋า ผิดฮีต ผิดฮอย ผิดศีล ผิดธรรม ผิดกฎระเบียบ ผิดประเพณี เข้ามาตางหู เข้ามาตางต๋า เข้ามาตางหู เสียงต่างๆ เข้ามาตางหู อันนี้ก็ต้องมีสติเป๋นแส้ เป๋นคอยเกิดเอาไว้ มันยังดันฝาม่าน ฝาคั่นตี้เกิ่งด้วยสติ ก็ต่อไปก็เอาสัมปชัญญะคอยควบคุมมัน ผ่อมัน สังเกตมัน ในเมื่อเฮาห้าม หรือว่าเฮาบ่ตันได้หยุด บ่หื้อมันเข้าเนี่ย เมื่อเฮาห้ามบ่ตัน เผลอมันเข้ามาเหียก่อนแล้ว เผื่อฮู้มันปอเข้ามาในใจ๋ปุ้นแล้วอี้นะ กำนี้ก็คอยระวังอะ คอยติดต๋ามมัน มันจะไปตางใด มันจะเยียะบ่าหยัง มันจะไปจวนใจ๋เฮา จวนจิตเฮาหื้อไปเยียะอันใด เมื่อมันเข้ามาตางหูตางต๋า มันเข้ามาตางลิ้นตวย เชื้อโรคตั๋วนี้ อันตรายตั๋วนี้ เข้ามาตางลิ้น เข้ามาตางจมูก หูดัง กลิ่นต่างๆ รสต่างๆ แม้กระทั่งก๋านเข้ามาตางสัมผัสถูกต้อง ตางผิวหนัง มันก็เข้ามาได้เหมือนกั๋น เชื้อโรคร้ายตั๋วนี้ โอ้ มันร้ายยิ่งกว่าโควิดกั๋นเนาะ โอ้ เพราะจาใด เพราะว่าโควิดนี่ป้องกั๋นไป มันก็ ในเมื่อมันบ่เข้าสู่ร่างก๋ายก็เป๋นอันว่าแล้วอะนะ แล้วมันเข้ามาตางเดียวอะเนาะ ก็คือเข้ามาตางสัมผัสตางก๋าย บ่ว่าจะเป๋นตางต๋า น้ำมูก น้ำลาย ตางอากาศ เฮาก็ปกปิดปกป้องเอาไว้ โดยเฉพาะอย่างยิ่งตี้เฮาเอาผ้าหน้ากากอนามัยเข้าสวมกั๋น เกิดเกิ่งกั๋นไว้นั้น มันก็ป้องกั๋นได้ระดับนึ่ง ป้องกั๋นได้ระดับนึ่ง บ่ใจ้ 100% นะ บ่ใจ้ว่า กูใส่หน้ากากอนามัยแล้ว กูจะเยียะอย่างใด จะทำอย่างใด จะอยู่ใก้ใผก็ได้ นี่บ่ใจ้อย่างนั้นนะ หน้ากากอนามัยก็อย่างตี้ว่านะ เปรียบเทียบหื้อฟังอะเนาะ เอาเข็มจิ้มลงไปเนี่ย ก้าป๋ายเข็มมันตั้งแมงตั๋วนั้นมันต๋ายได้เป๋นล้านตั๋วอย่างนี้ แล้วหน้ากากอนามัยและลมตี้เฮาหายใจ๋เข้าไป ผ่านหน้ากากอนามัยได้เข้าไปเถิงปอดเฮาได้ ก็แสดงว่ามันก็เข้าได้ก่ะต้าน มันก็เข้าได้ก่ะ ถ้าสัมผัสเข้าจริงๆ มันก็เข้าได้แหละ แต่ว่าบางเตื้อมันก็มาทิ่มมาต๋ำเหีย แต่หมู่อัน ผ้าตะหมู่หน้ากากอนามัยเนี่ย มันก็หมดแฮงเหียหั้น มันก็หยุดเหียหั้นไอ้น่ะ ถูกความฮ้อนกา ถูกอากาศเปลี่ยนแปลง มันหลายๆ นาทีเข้ามันก็ต๋าย กำหั้นก็มี ถ้ามันบ่ต๋ายมันก็หมดแฮงละ มันเข้าไปเถิงปอดบ่ได้ละ เข้าไป บ่ได้ไปทำงานในร่างก๋ายละ อันนี้ก็กั๋นได้ แต่ว่าระดับนึ่งอะเนาะ ระดับนึ่ง บ่กั๋น100% ก็ยังดีกว่าบ่กั๋นเหียเลย อันนี้เชื้อโรคตี้เฮาหว่านเฮากั๋วกั๋นตึงมื้อตึงวันน่ะ แต่ว่ามีเชื้อโรคอันนึ่ง อันนี้มันอยู่ในตั๋วของเฮานี่ เจื้ออันนึ่งมันอยู่ในตั๋วของเฮานี่ สมมุติว่ามันเป๋นเจื้อตั๋วแม่ก็แล้วกั๋น มันอยู่ในตั๋วของเฮานี่ แล้วเจื้อตั๋วปู้มันอยู่ตังนอกเลย เจื้อตั๋วปู้มันอยู่ตังนอก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นะ เป๋นกู้กับ ตี้มันเป๋นกู้กั๋นก็คือรูป เสียง กลิ่น รส สัมผัสถูกต้องโดยเนื้อหนัง แล้วก็ใจ๋ อารมณ์ อารมณ์นี่เป๋นกู้กับใจ๋ ต๋านี่เป๋นกู้กับรูป รูปต่างๆ เข้ามาตางต๋า เสียงเข้ามาตางหู เฮาก็ได้ยินตึงวัน หันตึงวัน ต้องประคับประคอง ต้องคอยสกัดกั้น สิ่งตี้แฝงเข้ามาในรูป ถ้าปอใจ๋ ถ้าเป๋นสิ่งตี้ดี ตี้ดีตี้งาม ก็ปอใจ๋ เปิงใจ๋ ชอบใจ๋ ถ้าสิ่งตี้บ่ดีบ่งามเข้ามาตางต๋าตางหู ก็บ่ปอใจ๋ ถ้ามันบ่ดีบ่งาม บ่ปอใจ๋ บ่เปิงใจ๋ บ่ต้อนฮับ ผลักไสมันออกไป นี่คือสิ่งบ่ดี บ่อยากได้ สิ่งดีๆ ก็อยากได้ แต่ว่าสิ่งต่างๆ ตี้มันเข้ามาตางหู ตางต๋า ตางจมูก ตางลิ้น ตางก๋าย และตางใจ๋ เหล่านี้ มันเป๋นก้อนมาอุ้มลุ่มอุ้มลุ่มตวยกั๋นมาหั้นน่ะ ดีกับบ่ดี ดีกับบ่ดี มันตึงตวยกั๋นมาหั้นน่ะ แล้วทีนี้เฮา บางอย่างเฮาไปหันแต่เฉพาะในด้านดีของมัน เฮาบ่หันด้านเลวของมัน เฮาก็สวาบ ฮับมาทั้งหมดทั้งดุ้น บ่ได้กลั่นกรอง บ่ได้กลั่นกรอง ต๋าก็คือรูปภาพต่างๆ เข้ามา กิริยาอาก๋านต่างๆ ตี้เขาแสดงหื้อเฮาหัน เฮาก็ฮับเอามา เมื่อต๋ามันหันแล้ว มันก็ต้องเข้าไปเถิงใจ๋ บ่ได้กลั่นกรอง ว่าสิ่งนั้นมีดีมีชั่ว อยู่ในสิ่งตี้เฮาหันนั้นหรือไม่ ในเมื่อเฮาฮับมาตึงดุ้น ฮับมาทั้งหมด บ่ได้กลั่นกรองพิจารณาเหียก่อนเข้ามาในใจ๋แล้ว เมื่อมันเกิดอาก๋าน มันไปแสดงปฏิกิริยาในใจ๋ปู้น เถิงจะฮู้ว่า โอ้ สิ่งตี้เฮาหันมาเดี๋ยวนี้ มัน ตี้เฮาเข้ามาตางต๋า เฮาเปิงใจ๋นี่ เฮาฮับมาไว้ในใจ๋นี่ โอ้ มันมีดีมีฮ้ายอยู่ในตั๋วของมัน วันดีคืนดี นึกขึ้นมาได้ ตี้เฮาไปหันอันนั้นน่ะ ตี้เฮาไปหันอันนี้ มันมาหื้อผลเมื่อลูนก็มี ในขณะตี้เฮาหันใหม่ๆ นั้นมันบ่หื้อผล บ่แสดงอาก๋าน แต่พอหลายนาทีหลายชั่วโมงเข้าไปเป๋นวันเป๋นเดือน บางครั้งมันก็หื้อผล บ่ว่าจะเป๋นเสียงเข้ามาตางหู รูปเข้ามาตางต๋า กลิ่นเข้ามาตางจมูก ก็เหมือนกั๋นคือกั๋นเนาะ มันแสดงอาก๋านต่างๆ กว่าจะฮู้ก็เตลิดเปิดเปิงไปจัดไก๋ อย่างเนี้ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เปิ้นจึงบอกไว้ว่า หื้อคอยเอาน้ำธรรม คอยล้าง คอยเจ็ดมันอยู่เสมอๆ สิ่งตี้เข้ามาทำหื้อจิตใจ๋สกปรก มันเข้ามาได้หกตาง มีอยู่ตางนึ่งตี้หันได้ยาก ตางนั้นก็คือ อารมณ์ตี้เกิดกับใจ๋ อารมณ์ตี้เกิดกับใจ๋ เหมือนสิ่งสกปรกตี้เกิดกับก๋าย สิ่งสกปรกส่วนนี้บ่ได้มาจากภายนอกโดยตรง แต่มันเกิดสกปรกขึ้นในร่างก๋ายของเฮาเนี่ย อย่างตี้นึ่งเนาะ สิ่งสกปรกเกิดขึ้นกับก๋าย ก็คือ อย่างตี้นึ่งก็คือ ฝุ่นละอองต่างๆ ขี้เปื้อะขี้ปงต่างๆ สีต่างๆ เข้ามาแปดเปื้อน น้ำสะปะ น้ำสกปรกตังหลายเข้ามาแปดเปื้อนเนื้อตั๋วของเฮา ทำหื้อเนื้อตั๋วของเฮาสกปรก แต่ว่าอันนั้นเฮาปอผ่อหันเนาะ เฮาหัน และมีสิ่งนึ่งตี้มันเป๋นสกปรกเหมือนกั๋น ผ่อบ่หัน ถ้าบ่ไปล้างบ่ไปขัด จึงบ่ฮู้ว่ามันเป๋นสกปรก สิ่งนั้นก็คืออะไร ญาติโยมตังหลาย ก็คือขี้ไคลไง ขี้ไคลนี่มันเกิดกับตั๋วของเฮาเนี่ย ขี้ไคลเกิดตี้ไหนพ่อง มันเกิดทุกตี้อะ ตี้มันเป๋นร่างก๋ายอะ ขี้ไคลตี้หัว ขี้ไคลตี้แขน ขี้ไคลตี้หน้าอก ขี้ไคลตี้ขี้ปุ๋ม ขี้ไคลตี้แข้งตี้ขา ลองบ่อาบน้ำ วันใดลืมอาบน้ำละวันพูก หรือเมื่อวันนี้เฮาไปตี้ไหนตี้ไหนมาน่ะ ออกเหื่อออกหยัง พอเหื่อออกแล้วก็ขี้ไคลมันก็มี แล้วขี้ไคลนี่มันก็เกิดจากอะหยัง เกิดจาก ส่วนนึ่งก็เกิดจากสิ่งสกปรกภายนอกเข้ามาแปดเปื้อน อันนั้นบ่ว่ากั๋นเนาะ ส่วนนึ่งเกิดจากร่างก๋ายของเฮานี่เอง ขี้ไคลมันก็เกิดจากผิวหนังของเฮานี่แหละ เกิดได้อย่างใด ถ้าเฮาบ่มีขี้ไคลส่วนนั้น ป่านนี้เฮาก็ไปเป๋นคน จะไปเป๋นผู้ตี้มีร่างก๋ายเจริญวัยใหญ่ขึ้นมาหรอก แต่ก่อนนะ เฮาเป๋นละอ่อนน่ะ ก๋านตะก่อมตะก่อม จากละอ่อนก็เปลี่ยนขึ้นมาเป๋นคนใหญ่ขึ้นมาจ๋นเถิงบ่าเดี่ยวนี้ ปอเฒ่าปอแก่นี่ บ่ใจ้ผิวหนังอันเก่าลูเนี่ย ผิวหนังเนี่ย บ่ใจ้อันเก่าลู อันเก่านะ เฮาอาบน้ำปุ๊บ ลองเอามืออาบน้ำ เอาสบู่เข้าใส่ได้สักกำ ลองเอามือถูๆ พอดอก นั่นน่ะ อันเก่า บางทีก็เป๋นลิ่ม เป๋นลิ่ม เป๋นลิ่ม ถูๆ มันก็ติดมือออกมาเป๋นลิ่ม เป๋นลิ่ม นนั้นคือขี้ไคล ตี้เฮาสมมุติกั๋นฮ้องว่าขี้ไคล บ่ใจ้ขี้ใครนะ ขี้ไคล สระไอ คอควาย บ่ได้เนี่ย ขี้ไคล เหงื่อไคลอีกอะเนาะ มีตั๋วนั้นตวย มีลอลิงตวย ถ้าขี้ไคลรอเรือนี่ มีสระไอ คอควาย รอเรือนี่ หมายถึงว่า ขี้ของใผเนาะ แต่ถ้าขี้ไคล สระไอ คอควาย ลอลิง อันนี้หมายถึงขี้เหงื่อ ขี้ไคล ขี้เหงื่อ ขี้ไคล เหงื่อไคล เหงื่อไคลตรงนี้ คนเมืองเขาว่าขี้ไคลนั่นแหละ สิ่งสกปรก อันนี้เกิดภายในตั๋วของมันเอง เซลล์ต่างๆ มันทำงานทำหน้าตี้ของมันหมดภาระหน้าตี้แล้วมันก็อำลา เซลล์ผิวหนังก็อำลาจากผิวหนัง ผิวหนังเอ้ย กูลาก่อนเน่อ เนี่ย แล้วมันก็ไป ด้วยก๋านขัดส้วยล้างเฮา มันต๋าย แล้วก็มันก็ติดตั๋วเฮาเนี่ย ก็ต้องล้างมันออก เซลล์ต๋าย เซลล์ต๋าย เซลล์ในร่างกายของเฮา มันต๋าย แล้วก็มันก็ เฮากิ๋นอาหารเข้าไป มันก็ไปทดแทนอันเก่า ไปทดแทนอันเก่า ดูเฮาผ่อแล้วเหมือนกับว่ามันเป๋นของเก่านั่นแหละ ตี้จริงมันบ่ใจ้ของเก่า มันเป๋นของใหม่ ของใหม่มันดันตังในออกมา ดันตังนอก ดันตังในออกมาแล้วก็ขับออกไปเป๋นเหงื่อเป๋นไคล ขับออกไปเป๋นสิ่ง ถือว่าเป๋นสิ่งสกปรกไปเหียแล้ว อันนี้คือความสกปรกตี้เกิดขึ้นภายในตั๋วของเฮา เกิดขึ้นสองตาง ตางตี้นึ่ง ความสกปรกจากภายนอก สะเด็นเข้ามาแปดเปื้อน ล้างโดยน้ำใสๆ ล้างน้ำบ่ได้มันบ่ออกก็ใส่สบู่ใส่ซันไลต์เข้าไป เหมือนกับสิ่งตี้เกิดขึ้น ความสกปรกตี้มันเกิดจากหูจากต๋า จาก เข้ามาตางหู เข้ามาตางต๋า เข้ามาตางจมูก เข้ามาตางลิ้น เข้ามาตางก๋านสัมผัส เมื่อได้สัมผัสถูกต้องตางก๋ายผิวหนังของเฮาแล้ว ถ้ามันอุ่น มันม่วน มันนิ่มนวลก็ติดใจ๋ แสวงหา เซาะหา ไขว่คว้าหา เหมือนกั๋น ต๋า หู จมูก ลิ้น ก๋าย เหล่านี้ เปิ้นว่าอินทรีย์ห้า อายตนะภายนอกห้า ภายในห้าเนาะ ภายนอกก็คือรูป ภายในก็คือต๋า ฮูปเข้ามาตางต๋า ถ้าเป๋นฮูปดีก็เปิงใจ๋เก็บไว้ ถ้าเป๋นฮูปบ่ดี สติคอยสกัดกั้น เกิ้งไว้ บ่หื้อมันเข้ามา หื้อมันเติ๊กหาตี้ต๋าหั้น บ่หื้อเข้าไปเถิงใจ๋ อย่างเฮาไปหันสิ่งบ่ดีเนี่ย พอหันปุ๊บแวบไป บ่อยากจะผ่อ ก็หลบไปหา บ่ต้องผ่อ หูได้ฟังในสิ่งตี้บ่ดี มีเสียงแจ้ง เสียงด่า เสียงติฉินนินทา เสียงเล่าขวัญ เสียงยกย่องเยินยอ ต้องมีสติคอยควบคุมตี้หู ถ้าเฮาตันมันก็บ่เข้าไปเถิงใจ๋ แต่งทำบ่ได้ยิน แต่งทำบ่ฮู้เรื่องฮู้ราว มึนเข้า มึนเข้า บ่อยเข้า บ่อยเข้า มันก็สามารถกลั่นกรองเอาแต่สิ่งตี้ดีๆ มีประโยชน์ อย่างเสียงธรรมะต๋อนเจ๊านี่ เป๋นเสียงตี้ดี คอยเตือนสติ คอยเตือนความฮู้สึกของเฮาตลอด อันนี้ก็เก็บไว้ บันทึกไว้ในใจ๋ ในสัญญาคือความทรงจ๋ำ แล้วก็เอามาไตร่ตรองพินิจพิจารณา อย่างตี้ตุ๊เจ้าว่าแต๊ก้า ว่าความบ่ดีตังหลายมันเข้ามาตางหู ตางต๋า ตางจมูก ตางลิ้น ตางก๋าย ตางผิวหนังเนี่ย อันนี้เหมือนกับสิ่งสกปรกตี้เข้ามาตางร่างก๋ายของเฮา เป๋นขี้ฝุ่นก็ดี ขี้เปอะขี้ปงก็ดี ตลอดเป๋นสี เป๋นน้ำสกปรกต่างๆ มันเข้ามาแปดเปื้อนผิวหนังของเฮาตางร่างก๋าย สิ่งเหล่านี้ต้องขจัดขัดล้างด้วยน้ำใสสะอาด ใจ๋ของเฮา เอ่ย สิ่งตี้สกปรกตี้เป๋นโต้ษเป๋นพิษเป๋นภัยเข้ามาตางหู ตางต๋า ตางจมูก ตางลิ้น ตางก๋าย ทีนี้ก็ต้องมีสติคอยก๋ำหนดเอาไว้ว่าสิ่งนั้นดีควรเก็บไว้ สิ่งนั้นบ่ดีควรปล่อยวาง บ่ควรจะยึดถือไว้หื้อมันเมินๆ ยิ่งฝังอยู่ในใจ๋เมินเต้าใดก็ยิ่งชอกช้ำเมินเต้าอั้น ปล่อยมันไป ปล่อยมันไป แล้วอีกตางนึ่งตี้สิ่งตี้สกปรกมันเกิดขึ้น อันนั้นคือมันเกิดขึ้นกับตั๋วของมันเอง ก็คืออารมณ์ตี้เกิดกับใจ๋ นั่งไหนนอนไหนก็กึ๊ดเหม่อลอยไป กึ๊ดไป กึ๊ดไป เป๋นคนตี้เรียกว่าคนเหม่อ คนลอย คนกึ๊ดนักเนี่ย กึ๊ดนัก ก็เกิดความว้าเหว่ เกิดความเงียบเหงา บ่อยากจะอู้จะจ๋า บ่หยังกับใผ อยู่ในโลกของความกึ๊ด เออ กึ๊ดนัก อันนี้เป๋นอารมณ์ตี้เกิดกับใจ๋ ก็เป๋นพิษเป๋นภัยอย่างนึ่ง ดีบ่ดีเกิดความเงียบเหงาเศร้าสร้อย กึ๊ดนัก ซึมเศร้านี่ อันนี้มันเกิดในใจ๋ของมันเอง เหมือนกับสิ่งสกปรกตางภายนอกก็คือขี้ไคลต่างๆ มันเกิดกับตั๋วของเฮา อันนี้บ่ได้ไปฮับเอาตี้ไหนมา บ่มีอะหยังมาแปดเปื้อน คนตี้บ่ได้ไปฮับสิ่งแปดเปื้อนสกปรกตี้ไหนเนี่ย เวลาไปอาบน้ำเนี่ย ขี้ไคลมันก็ยังมีอยู่ โอ้ จ๋ำเป๋นต้องอาบน้ำ ชำระล้างร่างก๋ายหื้อสะอาด ถึงแม้ว่ามันบ่ปรากฏหื้อหันตางเป๋นรูปเป๋นร่างนะ ขี้ไคลนะ แต่มันปรากฏออกมาตางกลิ่นนะ ทำหื้อกลิ่นตั๋วเหม็น ทำหื้อกลิ่นตั๋วสกปรก ทำหื้อกลิ่นตั๋วบ่น่า คนอื่นบ่น่าเข้าใก้ บ่น่าสัมผัส ก็เพราะว่าขี้ไคลมันเกิดกับตั๋วของมันเอง อารมณ์เกิดกับใจ๋ก็เช่นเดียวกั๋นนะ นี่คือสิ่งตี้สกปรกภายใน คือสิ่งตี้สกปรกของจิตใจ๋ คนเฮามีสิ่งสกปรกต่างๆ เกิดขึ้นตึงวัน ตึงวัน ตึงวัน เฮาก็ต้องล้างตึงวัน ตึงวัน ใจ๊น้ำธรรมล้างใจ๋ ใจ๊น้ำใสล้างเนื้อล้างตั๋ว ล้างหน้าล้างต๋า น้ำธรรมตี้เอามาล้างใจ๋ก็คือมีสติ มีสัมปชัญญะ ถ้ามันสกปรกนักกว่านี้ มันจะมีอะหยัง ต้องใจ๊หิริ ความละอายแก่ใจ๋ ใจ๊โอตตัปปะ ความเกรงกลัวต่อบาป มันจะเยียะจะทำอะหยังก็ต้องคอยมีสติ จะไปยุบไปกำอะหยังของใผ คอยมีสติ คอยกำกับเอาไว้ จะไปฮับเอาเชื้อโรคมากา หรือว่าจะเข้าในย่านชุมชนใด จะพูดจาปราศรัยกับใผ ก๋านพูดจาปราศรัยก็ดี ก๋านได้ฮับฟังเสียงจากคนอื่นพูดจากับเฮาก็ดีเนี่ย มันก็มีตึงดี มีตึงฮ้าย ผสมผสานกั๋น บางคนเฮาอู้ดีๆ หื้อฟังเนี่ย ตั้งใจ๋จะอู้ดี กลับเป๋นสิ่งแสลงใจ๋ในก๋านฟังของเขาไปเหีย เฮาตั้งใจ๋จะปรารถนา จะแนะนำ จะบอกกล่าว จะตักเตือน กลับเป๋นสิ่งตี้เฮาไปว่าจ้ำจี้จ้ำไซ กลับหาว่าเฮานี่ไปกล่นด่า ไปคอยแต่ตี้จะจับผิดเขา ก็แล้วแต่เขาจะกึ๊ดอย่างใดละ รวมความแล้วก็คือว่า กำอู้กำจ๋าของเฮานั้นตี้ออกไปน่ะ มันบ่มีคุณกับเขาสักกำ เป๋นโต้ษไปเหีย มันก็อยู่ตี้คนฟังเช่นเดียวกั๋น อ้าว ใผจะอย่างใดก็ต๋าม แต่ตั๋วของเฮา เฮาก็ต้องคอยระมัดระวัง ควบคุมไว้หื้อดี มีสติสัมปชัญญะ มีสติคือคอยก๋ำกับก๋านกระทำ กำตี้อู้ ต้องเลือกกำอู้ บ่ใจ้ว่าสุ่มสี่สุ่มห้ากึ๊ดได้จะอู้ก็อู้ จะว่าก็ว่า บ่เล็งบ่ผ่อหน้าคน บ่เล็งบ่ผ่อความสำคัญเรื่องของตั๋วเอง ตี้จะอู้ออกไป ยิ่งคนตี้เรียกว่าปากพล่อยนะ แบบประเภทนี้ก็นักแก่อยู่นะ อันตรายนะญาติโยมตังหลายนะ เวลาจะอู้จะจ๋าอย่างนี้ กำอู้ของเฮานี่ ถึงแม้ว่ามันบ่มีรูปร่าง บ่มีตั๋วต๋นน่ะ มันเป๋นลมปาก คนโบราณเปิ้นถึงได้ว่า กำอู้เป๋นลมเป๋นป๋มแก้ยาก นี่ กำอู้เป๋นลมเป๋นป๋มแก้ยาก เมื่อก่อนเกยว่า เกยฝากเอาไว้ว่า เมื่อจะอู้หื้อระวังคนฟังเขา เมื่อจะอู้มันหยังก็ต้องระวังคนตี้เขาฟัง เขาเจื้อเฮาศรัทธาเฮาก็เป๋นผล ลองพินิจกึ๊ดหื้อดี มีบางคน พูดหรือบ่นก็เหนื่อยเปล่า เขาไม่ฟัง นี่ อันนี้ยังลูกๆ หลานๆ ตังหลาย บางทีเฮาก็ บางทีเฮาก็ตั้งใจ๋จะอู้หื้อเขาฟังนั่นแหละ แต่ว่าจะได้ อู้ไปเขาก็ฟัง ฟังหูซ้ายทะลุหูขวา ฟังหูซ้ายทะลุหูขวา พดออกไปตางปู๊น บ่เจื้อ บ่เจื้อในความปรารถนาดี บ่เจื้อในความหวังดี ทำเป๋นเหมือนกับบ่ได้ยิน ทำหูทวนลม ถ้าเฮาไปได้ยิน ถ้าเฮาได้ฮับผลตอบมาจากความปรารถนาดีของเฮา เฮาตั้งใจ๋จะบอกจะกล่าว กำอู้ของเฮาเวลาจะอู้หื้อคนอื่นฟังนี่ อันนี้เฮาก็ต้องระมัดระวังคนฟัง เขาจะฟังกาบ่ฟังกา เขาจะเอากาบ่เอากา ในเมื่อเขามีปฏิกิริยาตอบในทางตี้บ่ดีขึ้นมา เฮาก็จ๋ำเป๋นจะต้องระมัดระวังกำอู้กำจ๋าของเฮาเอาไว้ กำอู้กำจ๋าของเฮาเป๋นสิ่งสำคัญ สำรวจตรวจตรา มีสติคอยกำกับอยู่ มีสติคอยกำกับอยู่ ตั้งใจ๋อู้ไปแล้ว ในเมื่อเขาบ่ตั้งใจ๋ฟัง เขาบ่ฮับ อันนี้เฮาก็ต้องคอยกำกับเอาไว้ มันจะฮับกาบ่ฮับกาอย่างใดกา เขาฮับ เฮาก็ทำใจ๋ของเฮา ก็อนุโมทนา ยินดีตวยตี้เขาฮับกำตักเตือนบอกกล่าว ถ้าเกิดเขาบ่ฮับ บ่ยินดีฮับ เฮาก็บ่ไปเสียอกเสียใจ๋ มีสติคอยกำกับอยู่เหมือนกั๋น ไม่เสียอกไม่เสียใจ๋ บ่ไปว่ามันหยังในตางตี้บ่ดีเนาะ ก็บ่ได้กึ๊ดในตางตี้บ่ดีไปกว่านั้นน่ะ ตี้บ่ดีไปกว่าตี้เฮาจะตั้งใจ๋ตั้งความหวังเอาไว้อะเนาะ นี่ก็เป๋นสิ่งตี้เฮาจะคอยระมัดระวังคนตี้เขาฟัง จะเป๋นลูกเป๋นหลานก็ดี เป๋นญาติปี้น้องก็ดี เป๋นอะหยังก็ต๋าม ในเมื่อเฮาอู้เฮาบอกไปแล้ว เขาบ่เจื้อบ่ฟัง ก็บ่ฮู้จะเยียะจาใด เฮาก็วางเฉยไปเหีย มีสติสัมปชัญญะคอยกำกับดูแลใจ๋ของเฮาหื้อดี เฮาหวังดีแล้ว บอกออกไปแล้ว ในเมื่อเขาไม่เชื่อไม่ฟัง เขามีปฏิกิริยาตอบมา ต้องมีหัว เขามีสติคอยกึ๊ดเกิ้ง กึ๊ดเกิ้งบ่หื้อผลสะท้อนนั้นเข้ามาเถิงใจ๋ ในแง่อกุศลต่างๆ นี่ ญาติโยมหมู่เฮาตังหลาย เมื่อจะพูดให้ระวังคนฟังเขา เขาเชื่อเรา ศรัทธาเราก็เป็นผล ลองพินิจคิดให้ดี มีบางคน พูดหรือบ่นก็เหนื่อยเปล่า เขาไม่ฟัง นี่ โดยเฉพาะอย่างยิ่งอู้กับลูกกับหลานนี่ อย่าหลงตัวว่าพูดดีมีสาระ เฮาคิดว่าเฮานี่อู้ดีนะ ตั้งใจ๋แล้วนะ ปรารถนาดีต่อมึงนะเนี่ย กูถึงบอกหื้อเนี่ย อย่าหลงตัวพูดว่าพูดดีมีสาระ บางคำพูดต้องชำระให้คิดชั่ง บางกำอู้นี่ต้องระมัดระวัง เฮาตั้งใจ๋จะอู้ดี แต่มันเป๋นกำอู้ตี้ไปทิ่มไปต๋ำบางสิ่งบางอย่างของเขา ต้องกึ๊ดต้องจั้งหื้อดี พูดทุกคำ ทำทุกเรื่องให้ระวัง ถ้าอยากดัง อาจดับให้ปรับตัว เอาเหียแล้ว ตี้จริงกำว่าอยากดังในตี้นี่นี่ เปิ้นบ่ได้หมายเถิงอยากเด่นอยากดังอะหยังดอก คืออยากจะเอาความปรารถนาดีของเฮาเนี่ย ไปหื้อเขา บางที บางตี้เขาฮับก็ดีไป ความปรารถนาดีของเฮายื่นไปแล้ว เขาบ่ฮับ เขามีปฏิกิริยาตอบมา อันนี้เฮาต้องมีสติ ต้องมีสติ คอยระวังผลตอบมาเมื่อลูน มันจะเป๋นอย่างใด นี่ หมู่เฮาตังหลาย ญาติโยมตังหลาย เจ๊าวันนี้ ตุ๊ลุงก็ได้นำเสนอสิ่งละอันพันละน้อย เกี่ยวกับน้ำธรรม น้ำล้างใจ๋ น้ำใสล้างหน้า เอามาหื้อพินิจพิจารณากั๋น ว่าเป๋นจาใดเนาะ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ล้างหน้าด้วยน้ำธรรม เอ้ย ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ก็มีสติสัมปชัญญะ คอยควบคุมตั๋วต๋นของเฮาหื้อดี คอยควบคุมกำอู้ คอยควบคุมต๋า คอยควบคุมหูดัง คอยควบคุมรสชาติต่างๆ เข้ามาตางลิ้น มันมีทั้งดีและทั้งบ่ดีผสมผสานกั๋นเข้ามา เฮาก็กลั่นกรองเอาแต่สิ่งที่ดี มีประโยชน์กับร่างกายและจิตใจ๋ ความสกปรกต่างๆ บางอย่างมันเกิดจากภายนอกเข้ามาติดแปดเปื้อน ความสกปรกบางอย่างมันบ่เกิดจากภายนอก มันเกิดจากอารมณ์ความครุ่นคิดของเฮา กึ๊ดแล้วกึ๊ดแถม กึ๊ดแล้วกึ๊ดแถม กึ๊ดอีก กึ๊ดอีก กึ๊ด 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 กึ๊ดจ๋นปวดหัวเนี่ยเนาะ ก็ต้องมีสติสัมปชัญญะ เจริญสมาธิให้มากๆ หน่อยนะ คอยสำรวจตรวจตราอารมณ์ของตัวเองอยู่ตลอดเวลา ถ้ามันทำท่าจะออกนอกลู่นอกทาง หื้อมีสติ มีสัมปชัญญะ มีสมาธิ มีปัญญา กำกับดูแลหื้อมันดี ใจ๋ของเฮาก็พอตี้จะมีก๋ำลังต่อสู้กับความชั่วร้ายต่างๆ ได้ ขออนุโมทนาญาติโยมทุกคนทุกท่าน ตื่นเจ๊ามาได้มีน้ำธรรมล้างใจ๋ มีน้ำใสล้างหน้า ท่านครูบาอาจ๋ารย์ทุกต๋นทุกองค์ เปิ้นก็พยายามยื่นขันน้ำตี้มีน้ำใสๆ หื้อเฮา โดยเฉพาะอย่างยิ่งคลื่นสีขาวของเฮานี่ ตั้งแต่ตี 3 มาจ๋นเถิงมาเจ๊าเนาะ 7 โมง สถานีท้องถิ่นเปิ้นก็จะถ่ายทอดจากส่วนกลาง จากนั้นก็มีสถานีคลื่นสีขาวตางเฟซ ตางไลน์ ตางออนไลน์ต่างๆ ก็มีอยู่ ก็มีญาติโยมตังหลายฟังกั๋นมากผู้หลายต๋า มากหน้าหลายคน วันนี้มีเวลาเหลือนิดหน่อย อ้าว ญาติโยม ลองทดสอบมาดู ใผอยู่ตี้ไหนฟังพ่อง น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า 0932722499 เต้าตะวานี่ได้รับเมตต๋ากรุณามุทิตาอุเบกขา จากบรรดาพุทธบริษัทตังหลาย ได้ไปร่วมกั๋นแสดงน้ำจิตน้ำใจ๋ แสดงพลังแห่งความเจื้อมั่นในพุทธศาสนา แสดงพลังแห่งความแข็งแกร่ง ความแข็งแกร่งของศรัทธา ของศรัทธาตี้มั่นคงต่อพระพุทธศาสนาของญาติโยม ตี้ดอยแม่นางแก้วเนาะ ตะวานี่ ศรัทธาญาติโยมก็ไปกั๋นนักกั๋นหลายอยู่ ถึงแม้ว่าจะบ่หลาย 100% แต่ก็ยังมีนักอยู่ หลวงตาครับ สลา เอ้ย หลวงตาครับ ขอตุ๊เจ้าสลาสักสองต๋นไปจ้วยกั๋นเอาปูน โอ้ ยาแนวปากหลุม ศิลาฤกษ์ โอ้ ตะวานี่วางศิลาฤกษ์ไป วางศิลาฤกษ์ไปตี้หน้าศาลา หน้าศาลาพระเจ้าสี่สองเมืองสามจุดตวยกั๋น พร้อมตี้จะสร้างสิ่งถาวรวัตถุไว้ในพระพุทธศาสนาต่อไป เจริญพร เจ้า ไหว้สาเจ้า แม่หลวงก้านี่ เจ้า ลูกบ้าน ฝนตก ลูกบ้านไหน ฝนตกวัน ฮะ ลูกบ้านไหนมา ปางก๋ำแปงหินเจ้า อ๋อ ปางก๋ำแปงหิน ตะวายังไปแอ่ว ฝนตกวันค่ำมาเดือนนี้ก็ตกวันเนี่ย เออ ตกเนี่ย มันก็ตกเหมือนกั๋นหมดนั่นน่ะ บ้าน แม่นละ บ้านเปิ้นก็ตก บ้านตั๋วก็ตก ตกนี้ใผไป อยากใผไป คันนาเรามี เออ ไป ตุ๊ลุงก็มาสักกำเนาะ เออ กั๋น ถ้าว่ามีคนไปกั๋นเตรียมเฮียงเตรียมหยังนี่ก็มีใผไปว่ะ เออ หน้าตี้ เออ หน้าตี้โล่นมาคนเดียวอะ ข้ามดอยมาหั้นหน่อยเดียว มาบ่ได้นะ กะก่อนนี่ขี่รถเครื่องได้เนาะ มัน เออ มันเอาบ่หื้อขี่อะ เออ แม่นน่ะ จะไปลึง เออ ถ้าเฮาลึงได้ เขาบ่ฮัก วันหน้าก่อนเนาะ เออ วันหน้ามีโอกาสก็มายี่มาใจ๊กั๋น คงจะได้ไปอยู่เว้ย วันหน้า ได้มากะ มาตึงวันเนาะ วันบ่จ๋ำเป๋นจะต้องมีก๋านมีงาน มีโอกาสก็มาเลย เจ้า เพราะว่า ตุ๊ลุง ตุ๊ลุงวัดดอย ตุ๊เจ้าวัดดอยหล่อนะ เปิ้นก็มานอนเนาะ เออ มากะ ฟังเปิ้นในคืนเนาะ ตุ๊เจ้าดอยหล่อ ตุ๊เจ้าดอยน้อย นอนตวยกั๋น เออ ตุ๊ลุงก็ว่าจะไปนอนตวยเปิ้น บ่ได้ไปสักกำอะ ก็นึกว่าตุ๊ลุงมาไอ้นะ เออ ก็ตั้งใจ๋ว่าจะไปอยู่แล้วแหละ เออ มีเหตุก๋ารณ์บางอย่าง เตรียมหยัง เตรียมหยังว่า เออ ถ้ามีคนไปจะไปก็น้อยเนาะ เออ อันโทรหาเมื่อคืนนี่จังออกรายการ ตึ้งบ่ติดสักเตื้อ เออ ไม่เป็นไร เออ มันติดมาได้ก็ว่ากั๋นมาอะเนาะ เออ เออ อนุโมทนาเน่อ แม่นวลเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่าน สาธุ สาธุ เจ้า 0932722499 เข้ามาได้เลย เจริญพร เจริญพร เจ้า กราบไหว้สาเจ้า เออ ใผนั่น แม่ศรีจันทร์ บ้านห้วยส้ม แม่ศรีจันทร์ เจ้า เออ ตะวาได้ไปแอ่วก่อ บ่ได้ไปเจ้า มันบ่มีใผไป เออ มีใผไปอีก มันไก๋เปิ้นนะเนาะ เออ ไปไก๋หยัง มันก็บ่ค่อย เจ้าหมู่ตังเพศก็บ่ค่อยมีหยัง เออ เจ้า ไม่เป็นไร ค่อยว่ากั๋นเนาะ เจ้า เออ อนุโมทนา โอ้ ขอบคุณหลายๆ สาธุ สาธุ เจริญพร ว่าจะได้ ว่า ก่ำลังออกอากาศอยู่พอดี บึดก็ว่ากั๋นเนาะ ฟังวิทยุเน่อ เหลือเวลานิดหน่อยเน่อ ญาติโยมตังหลาย 1669 สวัสดี ตะวามาแอ่วก่อนะ บ่ได้ไปเจ้า ยังบ่ไป กั๋ว ปัจจัยกั๋นละเด้ กั๋วอี เจ้า เออ เออ ได้ฉีดยาแล้ว เออ บ่ได้ฉีดกะ เจ้า ยังบ่ได้ฉีดเตื้อ บ่กล้าไปฉีด กั๋ว อะหยังก็กั๋วหื้อหมด เจ้า กั๋วล้ำก็ต๋าย อายล้ำก็เต้าเน่อ เออ ดีบ่ดี ดีบ่ดีต้องสะดุด ต้องสะดุดตี้อื่นบ่ต้อง มันต้องสะดุดส้นตี๋นตั๋วเก่านี่กะ สุมาเต๊อะเนาะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า ตะวาเปิ้นม่วนกั๋นม่วนม่วน เปิ้นฟังถ่ายทอด โอ้ เป๋นตี้ใค่มาอี้ลูก เออ ไม่เป็นไร ญาติโยมตังหลาย ตี้มาได้ก็มา มาบ่ได้ก็ส่งใจ๋มา แต่ว่างานนั้นยังบ่แล้วเตื้อเน่อ มีตลอด ปู๊นน่ะ ถ้าปอยหลวงมาได้ก็แล้วเหมือนอันน่ะ ถ้าบ่มีปอยหลวงเตื้อนี่แสดงว่างานยังมีทุกวัน เจริญพร ไหว้สาครับ ลุงครับ ไหว้สาครับ ใผ ป้อน้อยกะ เออ ป้อวินน่ะ เออ ป้อวินกะ ป้อวินน่ะ เออ ครับ ชัดเจนดีอยู่เนาะ 90 นี่เนาะ ครับ รับฟัง 90 อ่ะ แม่นกะ เออ แม่นอ่ะ ตางซ้ายสุดน่ะนะ เออ เฮาหมุนไปตางซ้ายสุดอ่ะ เออ แต่ เออ 90 เมกะเฮิรตซ์ เวียงป่าเป้าเรดิโอ แต่ว่าไปเนี่ย ลุง เออ ไปอยู่กะ ไปตึงวันน่ะ วันตี้ 14 ไปหมดละ ไปแหมอยู่ ตึงบ่ใก้ ฝากอันลูกพี่น้องเสียนะวะ เออ มันไม่ได้ไปตังนี้ เขามันดิ้นต้วงกั๋นแต่ ครับ เออ นั่นตี้ล่นไปตวยตุ๊เจ้า ตุ๊เจ้าอาวาสก็บ่หันไป เออ นั่นกะ บ่ดิ้นบ่ต้วงกั๋น เออ มันว่าจะได้วะ เออ มัน เออ ว่า เขาเรียกว่าอันหูต๋าบ่กว้างไง นั่นน่ะ เนาะ ครับ วิทยุก็บ่ฟัง หยังก็บ่ฮู้เรื่อง ครับ บ่ฟังวิทยุนั่นน่ะ ข่าวก็บ่อ่าน ไลน์ก็บ่มี เอี้ย นั่นน่ะครับ บ่ตันสมัยเนาะ ครับ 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 ตกข่าว อนุโมทนาเน่อ ป้อดี ป้อวินเน่อ ครับ สาธุ สาธุ เออ มันจะนี่กะ โลก เออ เวลาจะหมดแล้ว ญาติโยมตังหลาย เอ้า แถมสักสายสองสายได้อยู่ เข้ามาเลย 099 เอ้ย 093 272 2499 093 272 2499 คอมพิวเตอร์วันนี้หน้าจอมี แต่ว่าคีย์บอร์ดบ่ทำงาน เจริญพร เจ้า กราบไหว้สาเจ้า ท่านตุ๊ลุง แม่กำมูลบ้านป่าจั่นเน่อ เออ แต่ว่าไปแอ่วกับเปิ้นก่อ ไปก่อเจ้า ยังบ่หาญ ไปได้ทำบุญกับเปิ้นอยู่เจ้า ปลื้มอกปลื้มใจ๋เน่อ ท่านตุ๊ลุง ปลื้มอกปลื้มใจ๋เนาะ เจ้า ม่วนอกม่วนใจ๋ จะไปทำบุญกับเปิ้นเจ้า ม่วนอกม่วนใจ๋ ฝนก็ตกเว้ย เออ ฝนก็ตกเจ้า เดี๋ยวนี้ตกก่อ เดี๋ยวเนี้ย เออ เดี๋ยวนี้ก็ตกเสี้ยๆ เจ้า เออ นี่ก็ก่ำลังจะลงบ่าเดี่ยวนี่ อ๋อ ฝนมา เจ้าหันท่านตุ๊ลุงอยู่ มาไหว้ตุ๊ลุงอยู่เจ้า เออ ไหว้อยู่อี้ เจ้า ยังบอกว่านี่แม่คำมูลเน่ออีกอะ อนุโมทนาเน่อ เจ้า เออ ขอสาเจ้าท่านตุ๊ลุง สาธุ สาธุ เจ้าเวียงป่าเป้าโทรมาสองรายละ เจริญพร เจริญพร เข้าใจ๋ว่าหมดเวลาแล้วนะ ฮัลโหล เอ้า ว่าจะได้ ใผนี่ ผมกำลังสิถาม ตะวาก็ไปเน่อท่านอาจ๋ารย์ เออ ป้อสิทธันไปอยู่นะ ครับ กิ๋นข้าวตอนแล้วไป ฝนมันตก เออ ปะโธ่ เออ จับพอดีเนาะ ครับผม แล้วเดี๋ยวนี้อยู่ไหน อยู่บ้านก็อยู่อันก๋างกอง รถถีบไปได้ ฝนตก ตะวาก็ได้ร่วมบริจาคทองแผ่น เออ ที่ต๋ามเจตนาของ เออ ทางวัดใส่ตู้ มา คือ พอเปิ้นวางศิลา ผมยังถ่ายรูปท่านพระครูอยู่เนาะ เออ ตันอยู่กะ ครับ เดี๋ยวจะออกไลน์ เออ เออ อนุโมทนาเน่อ ป้อกำนันเน่อ หมดเวลา เฮาลากั๋นตะอี้ก่อนเนาะ ครับ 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 จะใดก็ขออนุโมทนาขอบคุณขอบใจ๋หลายๆ ขออนุโมทนาขอบคุณตางสถานีทุกๆ คลื่น ทุกๆ ความถี่ ตึงเก่าและใหม่ กุศลใดบุญใดได้กระทำบำเพ็ญมา ขอกุศลนั้นบุญนั้นจงเป๋นของญาติโยมตังหลายทุกคนทุกท่าน สำหรับเจ๊าวันนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ